파지하차 시작하겠습니다. 하차하러 왔더니 여기도 엄청 바쁘네요. 대기 차량들이 많아가지고. 안돼.
보통 이제 모르시는 형님들, 밖에서 보기만 하시는 형님들은 가끔 이런 얘기들을 하십니다. 장비만 쓰고 토끼 기계만 갖고 놀다가 퇴근하겠네 이런 소리 하시는데, 그거는 저는 그렇게는 생각 안 합니다. 어차피 찌개기사들은 이렇게 바닥 청소도 계속 해야 되고, 그리고 저기 앉아서 한다는 것 자체가 그렇게 편치는 않아요. 일단 물건, 상하차 하는 물건에 대한 지식도 공부하셔야 되고,